అందరూ అంటారు ప్రతి ఒక్కరికి సమస్యలుంటాయని. కానీ నా వంతు కష్టం మాత్రం ఎందుకు అంత ఎక్కువ? దేవుడా, కష్టాలన్నీ నాకేనా? నాకు మాత్రమే ఎన్ని కష్టాల దేవుడా? అవునా? ప్రతిరోజు నాకొక కొత్త గాయం జీవుడా. చెప్పరా, పెద్దలు చెప్తారంట కష్టం ఫలితమంట. కానీ ఇక్కడ ఫలితం కన్నా బాధ ఎక్కువంట. నన్ను పుట్టించి ఈ కష్టాల కడలిలో ఈదమని ఒంటరిగా వదిలేసిన నిన్ను నిలదీయాల్సిందే దేవుడా. కష్టమే నా బీట్, నొప్పే నా రిథం. దేవుడా, నీ టెస్ట్లు ఎందుకింత సీరియస్ రకం? ఎందుకురా? సుఖం రాదేమో, చావే వస్తుందేమో, కానీ నేనెందుకు వెనకడుగు వేయనురా? ఈ పోరాటం నా డ్రీమ్. భరించలేకపోతే ఈ సంసారాన్ని బాధ్యతలను వదిలేసి సన్యాసిగా మారిపో, సుఖంగా ఉంటావు. చేయగలవా? సన్యాసుల్లా వదిలి వెళ్ళలేము మానం. బాధ్యతలే గొలుసులు కట్టుకున్నాం మనం. దేశాలు తిరగలేము, దారే లేదు. సంకెళ్ళలోనూ సూర్యుడిని చూస్తున్నాం. నిరుపేదగా పుట్టలేదు, గొప్పడు అయ్యేది లేదు. మధ్యలో పుట్టి కష్టాలన్నీ పోగేసి బ్రతకలేక చావలేక లక్కు నాకు కరువైంది. ఒక్కలోది లైఫ్ అయింది. కన్నీరు ఇంకా స్నేహమైంది, బాధే కొత్త సంకైంది. ఇదే నా కథరా బ్రో. నీ కష్టాలు పూర్తిగా తొలగిపోవు, ఎందుకంటే నీ కర్మఫలం నువ్వు అనుభవించాల్సిందే. కానీ నీ కష్టాలను ఎదుర్కొనే శక్తి నీకు ఇస్తున్నా. లైఫ్ ఓ బీట్, కష్టమే ఫ్లో. కష్టమే నా బీట్, నొప్పే నా రిథం. జీవితం రాపైతే నేనే దాని సిస్టం. సుఖం రాదు అనుకున్నా, చావు వస్తుందన్నా. నా కష్టమే నా గీతం రా. నేనే నా వీరుడా. నేను నా వీరుడి. ఒరే, నిద్రలో ఏంట్రా ఆ పలవరింపులు? నేనే వీరుడిని శివ, నా కష్టమే నా గీతం. నేనే వీరుడిని, నేనే వీరుని శివ, నా కష్టమే నా గీతం. ఒరే, నిద్రలో ఏంట్రా ఆ పలవరింపులు? ఏ వీరుడి విరాను లే ముందు. హా, ఏంటి దేవుడు మాయమైపోయాడు? ఏటి నీ వీరంగా? వీరుడివి అయితే పోయి పనిలోకి పో. అప్పుల వాళ్ళు పొద్దున్నే ఇంటి మీద పడుతున్నారు. లేచి పట్న పోయే బస్సెక్కు. కలలో శివుడు వచ్చి కత్తివ్వడు, మన కష్టమే మన ఆయుధం. పేదోడికి ఎప్పటికీ ఈ పోరాటం తీరదు. ఇది రియాలిటీ. దేవుడు కలలో ఇచ్చేది వరం కాదు, పోరాడే ధైర్యం మాత్రమే. కానీ ఈ నిజ జీవితపు తాండవంలో నీ కత్తి నువ్వే,
నీ కవచం నువ్వే, నీకు నువ్వే వీరుడవి. సామాన్యుడి పోరాటానికి మరణం వరకు విరామం లేదు.